นี่ก็มาทำการแยกบ่อเด้อพี่น้องเด้อ เอากบตัวใหญ่ออกก่อน มันกินตัวน้อยหมดแล้ว ซื้อมา 100 กว่าตัว เหลืออยู่ประมาณ 70 เปอร์เซ็นต์ คัดตัวใหญ่ออกก่อนครับ นี่ เอาลิดจับมาลงอ่างแล้วเนี่ย 30 ตัว จากตัวน้อยๆ เดี๋ยวไอ้นี่ เดี๋ยวผมให้ดูอีกทีนึงสิ้นเดือนว่ามันจะใหญ่แค่ไหน นี่กล้วยไก่ กล้วยไก่แล้วนี่ มึงเตรียมลงกับแกล้มหรือกับข้าวนี่พี่น้อง 30 ตัวมันแยกออกมาจากบ่อใหญ่แล้ว ลูกพี่แกให้บ่อมา ผมก็เลยเอากบมาเลี้ยงเนาะ เดี๋ยวจะมารีวิวให้ดูเด้อพี่น้องเด้อ นั่นๆๆ เล่นน้ำสบายใจเลยนะ คอยดูกันพี่น้องว่าสิ้นเดือนนี่ตัวเท่าไหร่ หาที่อยู่ให้ดีนะ